우리 자기소개할 때 유쾌하게 하는 방법. 어떤 상황이 와도 우리가 실력을 높일 수 있고 임기응변을 잘할 수 있게 되는 자기소개 방법. 너가 일단 시작해. 야무지게 쳐. 두루루 두루루 막 붕피르랑 북 찍고 막 난리나. 신발도 부수고 막 팍 와장창 깽깽깽깽거리. 다음은 시연! 뭐야 바로 시연이로 넘겨버려? 시연! 이러면 시연이가 그 다음 희나 이러면 희나 다음 마젠타 울면서 집 가고 말긴 하는 거. 마젠타 제가 신스 베이스를 생일 선물로 이번에 받았는데요. 들고 와 보겠습니다. 약간 제가 어릴 때 살던 동네 놀이터에서 고양이들이 밤마다 내는 소리가 나죠? 팽팽이 소리 같기도 하고. 핑핑아. 아니 근데 친구인데? 마리오도 해줘 이쯤이 마리오. 마리오 소리가 베이스를 쳐봐야 알겠는데? It's me! 마리오! 위후! 젠타님 베이스 치는 거 보고 기타 사서 연습 시작. 아니 야 내가 베이스 치는 거 뭐 아니 그 베이스 치는 거 보면 베이스를 사야지 뭔 근타요. 슈퍼마리오 송 편집장. 뭐야 누구야? 누구냐? 나 이거 궁금해서 왔어. 이것은 저의 신스 베이스입니다. 최저. 오. 근데 신기하지? 너 칠 줄 알잖아. 뭐 신스 처음 보는데? 이거 피아노랑 똑같아. 나랑 똑같은 거 많은데. 소다. 소의 소리 뭔가 신스 소리 아니야? 맞아. 근데 소다 때문에 나 이거 배우게. 진짜? 소다에 신스베이스 있어서. 그니까 해줘. 그래서 지금 오늘 1일차인데 할 줄 아는 게 마리오밖에 없어. 근데 나 피아노를 한 달 배웠었어. 초등학교 1학년 때. 근데 내가 손이 길잖아. 그니까. 이만큼 벌어지잖아. 좀 어디서 도에서 렉까지 그냥 봤는데 나 볼래? 내 손 절반이네. 언니가 도에서 미까지 그냥 이렇게 달 수 있네 이렇게 하면? 응. 나 도에서 시까지 닿아요. 진짜네? 아니 나 이래서 재능 짱이다. 있다고 피아노를 배우래. 근데 배웠는데 한 달 동안 젓가락 행진곡도 집중을 이번 못해서 줄수고입니다. 그만뒀어. 3만원 제시 약간 재미가 없었나? 흥미도 안 맞고 좀 안 봤어. 하지만 이게 피아노로 생각하면 재미없지만 신스 베이스라 생각하면 맞아. 재밌어. 베이스 치듯이 쳐줘. 그 뭐지? 옥타브 띠도. 아니 근데 나 코드를 알고 걔 이름은 몰라. A가 라 아니야? 엥? 그러고 또 옥타브 아닌데? 옥타브 레가 아닌데? 이래서 베이스를 나는 의미 없는 악기를 쳐서 나도 몰라. 신스를 치려면 베이스를 쳐야 돼. 걔 열받지 얘. A가 라지? 언니는 선소수자고 난 무선에 잘해. 아니야 넌 선 과다수자야. 드럼엔 줄이 많잖아. 맞아. 그것도 줄로 쳐주는 거야? 응. 고마워. 나 과다선자야. 이게 아닐까? 소다를 들어보자. 소다를 쳐줘. 소다가 신스잖아. 모르겠어.
이거랑 저번에 희나랑 얘기한 건데 한번 짜봤어. 우리 자기소개할 때 유쾌하게 하는 방법. 뭔데? 자 봐봐. 응. 랜덤 게임을 우리가 잘못은 실력을 높일 수 있는 방법이야. 엄청나게 빠르게. 응. 어떤 상황이 와도 우리가 실력을 높일 수 있고 임기응변을 잘할 수 있게 되는 자기소개 방법. 너가 일단 시작해. 야무지게 쳐. 두루루 두루루 방 붕피르방 북 찍고 막 난리나. 신발도 부수고 막. 그 와장창 깽깽깽깽거리. 큐 초단입니다. 다음은 시연. 뭐야 바로 시연이로 넘겨버려? 랜덤 박스로? 랜덤 박수. 시연! 이러면 시연이가 그 다음 희나 이러면 희나 다음 마젠타 울면서 집 가고 말리말리 하는 거. 마젠타 언니 진짜 잘 치는 거 하나 생겼거든요. 이 스타일이야. 진짜 잘 치는 거 아니야? 얼레벌레리가 아 진짜 잘 쳐. 나 오늘 깜짝 놀랐어. 뭐지? 무대에서 히스테리아를 갈기는 모습. 근데 비밀이지 않나요 오늘? 무대 위 불빛하는 게 상상의 아래야. 아 우리 애가 전완근이 장난이 아니에요. 봐봐요. 지금 다 사라졌어. 아니 이렇게 이게 진짜 레전드인데 저번에 선생님한테 너 이렇게 물리고 해봐. 치는 거 아니죠? 아니 둘이 같이 이러고 있었는데 이게 봐봐요. 근데 진짜 부러워. 뭐가? 죽여 멋있어 전완근이. 드럼을 치자. 베이스는 전완근이 돼 운동이. 나 이거 넣은 거야. 근데 언니가 악력이 들었어요. 원래 9였나? 응. 근데 지금 좀 16, 16? 14, 16. 근데 8, 9가 진짜 절망적인 숫자긴 해. 그건 이제 사람이라고 할 수 없지. 그 보통 강아지랑 비슷하다고. 불독이 더 셀 수도 있어. 불독이 더 세서. 술꾼지야 잘 가. 쨍이지야 잘 있어. 이거 빙튜브님이 사주셨어요. 빙튜브님이랑 계란님이랑 우리 대표님들이 이렇게. 와 재밌다. 그치? 당신은 베이스 DJ가 아님 기타 벗고 하던 베이스 치세요. 지적을 해야 될지 모르겠어. 당신은 아니 어디서부터 지적을 해? 이게 이걸 DJ라고 말하는 거를 이거를 기타라고 아니 어디서부터 지적을 해야 돼? 기타를 벗으라는 걸 지적을 해야 돼. 이거를 DJing이라고 하는 거를 아니 어디서부터 지적을 해야 돼? 그치?